태양의 길을 가듯 김대웅 새벽이면 기다려지는 시간 그때를 맞추기 위하여 달려간다 천지의 어둠을 가르는 해님을 만나러 만나러 얼굴을 내밀고 올라오는 지점 마주서 그 얼굴의 방체 표정을 보면 알 수 있다 오늘 하루 열리는 문 좋다 그저 그렇다 나쁘다 감정의 기복이 있지만 당신은 늘 평온하기만 하다 오늘도 해님 앞에 마주섰다가 돌아서는 발길로 평화의 빛 그림자 앞서서 간다 밟을 듯 밟힐 듯 밟히지 않는 빛 새벽에서 아침으로 가는 길 오늘도 태양은 태양의 길을 가듯 나 또한 나의 길을 가야만 한다 그때는 몰랐고 지금은 알았다 김대웅 그때는 정말 정말 되돌아보니 정말 몰랐다 이거라고 굳게 믿고 미친개처럼 물고 뜯었다 그런 시절이 혈기왕성한 철 분노의 관계로 죽을 줄 모르는 철없는 용사의 시간 또는 편향된 무식의 소치였고 배우면서 또 깨지면서 실금이 가는 아픔의 진포 누가 미친 것인지 알았다 지금은 알았고 알았다 이제야 되돌아 나온 세월 지나간 세월 후에 아닌 미로의 길이었을 뿐이라고 그때는 몰랐고 정말 몰랐고 지금은 알았고 정말 알았다 지금은 알았고 정말 알았다 졸림으로 죽음 같은 깊은 잠으로 매일 죽고 매일 죽는다 시체의 시간 동안 어디에 있었는지 모르지만 영혼은 새벽이면 귀향 원하지 않아도 정말 원하지 않아도 동틈으로 전투하는 삶의 자리로 장착 살아있지만 고단함으로 죽은 듯이 잠자고 영원한 죽음 같은 잠에서 날마다 일으켜 진다 매일 살아나고 매일 살아난다 살고 죽고 죽고 살고 하기를 언제까지 해야 하는지 누가 아는 사람 있으면 꼭 말해 주시오 그러니깐 다음 영상에서 만나요.